আমি ফাইনালি আগুন ধরাইলিছি চুলাত। আর কেনে আগুন ধরাইছি ইখান জানতে অইলে সম্পূর্ণ ব্লগ দেখতে অইবো। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। কিতা অবস্থা? সবার ভালা আছইন নি? আশা করি সবাই ভালা আছইন। আর আমি অনেক অনেক ভালা আছি, কারণ আজকে আমার ফেভারিট একটা খানি রান্না করা অইবো। আর আপনারা সম্পূর্ণ ভিডিও দেখলে বুঝতা পারবা। অউ যেন তেল ঢালছি নানি, তেল ইগুন তে বুঝা যার আমার কইলজাত ধরের, অতইতি তেল যেন আমি ঢালছি। আর এখন দেখতা পাররা আমার খাই রেডি। আর খাই ইগুন কেনে রেডি অইছে, ইটা বুঝতে অইলে আর একটু সামনেদি যদি যাইন ভিডিওর, তাইলে খাইটা কেনে রেডি অইছে, ইটা আপনারা জানতা পারবা। ছোট একটা কাপর মাঝে অউ খাইগুলা লওয়া অইছে, কারণ অইলো ইটা আর কি একটা পরিমাপর লাগিয়া, একটা মাপ মতো ঢালা অইবো খাইটা জিওর মাঝে, তেলর মাঝে। এখন আপনারা বুঝিলিছইন যে আসলে আমি কিতা বানানিত লাগছি। আসলে আমি গুড়র হান্দেশ বানাইরাম, হান্দেশ বানাইরাম। হান্দেশ কিন্তু আমরার বিশেষ ফেভারিট, বিশেষ করি আমার অনেক পছন্দর। কে কে হান্দেশ খাইতে পছন্দ করইন, অবশ্যই কমেন্ট বক্সো কমেন্ট করিয়া জানাইবা। অউ দেখউক্কা, জাল খাইয়া আমার হান্দেশটা, গুড়র হান্দেশটা কত সুন্দর একটা কালার ধরছে, বাদামি রঙর। আর ইটা দেখিয়াও কিন্তু আমার জান যারগি, বুঝা যার জানে কর, এখন আবার খাইলিতাম হান্দেশ। আমার আর আমার আব্বার অনেক অনেক বেশি ফেভারিট অইলো গুড়র হান্দেশ। এর কারণে মাসো দুই একবার আমরা গুড়র হান্দেশ বানাইয়া খাই, আর আপনারার সাথেও ভিডিও শেয়ার করি। তো দেখতা পাররা খুব সুন্দর অইয়া ফুলছে হান্দেশটা, আর ফুলিয়া খুব সুন্দর একটা রং ধরছে। তো ফাইনালি আমার হান্দেশ বানানি শেষ। এখন গিয়া পালা অইলো গিয়া সবে কিতা কইন খাইয়া, সবার রিয়াকশন কিতা। আর হান্দেশগুলা কিন্তু সেম সাইজর অওয়ার লাগিয়া এই কাপটা দিয়া মাপ করি করি হান্দেশ ঢালা অইছে। তো অলাখান তেলর মাঝে ভাজলে তারপরে হান্দেশটা বড় অইয়া ফুলিয়া উঠবো। তো এখন দেখি সবার রিয়াকশন। তো ফাইনালি আমরার গুড়র হান্দেশ রেডি। আসলে খালি অতটা নায়, আরো অনেকগুলা বানানি অইবো, কারণ খাই রইছে। তো আপনারারে ভিডিও দেখানির লাগিয়া আমি আনিলিছি আর কি, এক প্লেট অইতেও আনিলিছি। তো দেখউক্কা, আসলে খুব সুন্দর অইছে হান্দেশগুলা, আর আমার কিন্তু খুব ভালা লাগে গুড়র হান্দেশ। ইফিরা ঈদর সময় পিঠা খাইয়া মন ভরছে না, এর লাগি আর রইছিল, যে গুড়ি রইছিল আর কি, আর এর লাগি কইলাম যে বানাইলাই পিঠা, বানাইয়া খাইলাই। আর আব্বার অইলো খুব পছন্দর গুড়র হান্দেশ, তো আব্বায় খাইয়া টেস্ট করিয়া কউক্কা কিলা অইছে। আমার সবচাইতে প্রিয় এই গুড়র হান্দেশ। আমার কিন্তু প্রিয় নায় গুড়র হান্দেশ, আমি গুড় দিয়া খাই না। আমার ভালা লাগে চিনি, অখন খালি মরিচা গুড়র দায় কি। তবুও 2 হাজার দিছি। স্বাদ অইছে গাইস, খুব মজা অইছে। আপনারা সবর দাওয়াত। ইয়া আল্লাহ, আমি ফেল করছি নি? তে তো আম্মার টেকা বাঁচি গেছে, আম্মারে তো খবর ইখান দেওয়া লাগে। ও আম্মা, ও আম্মা, আমি সবাই ফেল করিলাইছি, তুমার ড্রেসর টেকা বাঁচি গেছে।